އާދެ، ކީރިތި ޤުރުއާނުގެ ވާހަކަ މި ދައްކާ އިރުގަ ޤުރުއާނަށް ލޯބި ޖެއްސުން އިނގޭތޯ. މިހާރު މި ޒަމާނުގަ އަޅުގަނޑުމެން ކުދިންނަށް ހަގީގަތުގަ ވަރަށް ބޮޑަށް ކީރިތި ޤުރުއާނަށް ލޯބި ޖައްސަން ޖެހިފަ މިއޮތީ. އެއީ އަޅުގަނޑުމެން މިސާލަކަށް މިއޮތީ ހުޅުވިފަވާ ދުނިޔެއެއްގަ ކުދިން ތަރުބިއްޔަތު ކުރަން މި ޖެހެނީ، ހުޅުވިފާ ދުނިޔޭގެ ކުދިންނާ އެއްކޮށް އުޅެން މި ޖެހެނީ. މިހެން މިކަން އޮންނަ އިރުގަ ކީރިތި ޤުރުއާނަށް އެކުދިން ލޯބި ޖެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަކިން ހާއްސަ ގޮތެއްގަ ރީތިކޮށް ކިޔަން އެނގުމާ ހަމަ އޭގަ ބުނާ އެއްޗެއް އެނގުން އިނގޭތޯ. އެހެންވެ ކުދިންނަށް އެ މަގު ފަހިކޮށްދޭންޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބޮޑު އަގު ދީގެން މިސާލަކަށް އެކި އެކި ސަބްޖެކްޓުތަކަށް އަޅުގަނޑުމެން ކުދިންނަށް ކިޔަވައިދެނީ ޓީޗަރުންނާ މީހުންނާ ތަންތަނުން ހޯދައިގެންނާ އެގޮތް މިގޮތަށް. ބަލަ، ކީރިތި ޤުރުއާނުގަ އޮތް އެއްޗެއްވެސް ކުދިންނަށް ވިސްނާދެވޭތޯ ހަމަ އަޅުގަނޑުމެން އެކަމަށް ހޭދަވެސް ކުރަންޖެހޭނެ، ވަގުތުވެސް ދޭންޖެހޭނެ، އަޅުގަނޑުމެން އެކަމަށް މަސައްކަތް ކުރަންޖެހޭނެ. އެއީ ކީއްވެގެން؟ އެއީ އެކުއްޖާޔަށް މާދަމާގެ މުސްތަގުބަލު އޮތީ އެކަމުގައޭ. މިހާރު މިސާލަކަށް ދިރިއުޅުމުގެ ތެރޭގަ ދިމާވާ ހިތާމަވެރި ހާލަތެއް ދިމާވީމަ އޭނައަށް ހަމަޖެހުން ގެނެސްދޭނީ، އޭނައަށް ހަމަޖެހުން ގެނެސް ކީރިތި ޤުރުއާން ކިޔެވީމަ. މީ ބައެއް ބޭފުޅުންގެ ތަޖުރިބާ އިނގޭތޯ. އެބޭފުޅުންގެ އެއްކަލަ ބުނާހެން ކަންބޮޑުވުމާ ހާސްކަން ފިލުވާލަނީ ﷲގެ ކަލާމްފުޅު ކިޔަވައިގެން. އެހެންވީމަ، ތިމާގެ ލޮލުގެ ފިނިކަން ކަމުގަ، ހިތުގެ ހިތްހަމަޖެހުން ކަމުގަ ޤުރުއާން ވާނީ، އެ ޤުރުއާނުގަ ބުނާ އެއްޗެއް މީހާއަށް އެނގިގެން. އެހެންވީމަ، ހަމައެކަނި އެއްކަލަ މި ޤުރުއާން ލިޔެފަ ހުންނަ ދެލިގަނޑު އެ އަކުރުތައް ހަމައެކަނި ކިޔާލައިގެން އޭގެން އަސަރެއް ނުއެއް ކުރާނެ، އެންމެ އެކަށީގެންވާ މިންވަރަކަށެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޤުރުއާނުގަ ބުނާ އެއްޗެއް ދެނެގަންނަން.